సంతాప ప్రతిపాదన శాసనసభ మాజీ సభ్యులు శ్రీ ఎం అబ్దుల్లా అజీజ్ గారి మృతి పట్ల ఈ సభ తీవ్ర సంతాపాన్ని వ్యక్తం చేస్తూ శోకార్తులైన వారి కుటుంబ సభ్యులకు తన ప్రగాఢ సానుభూతిని తెలియజేస్తున్నది. శ్రీ ఎం అబ్దుల్ అజీజ్ గారు 1978-83 సంవత్సరాల కాలంలో పశ్చిమ గోదావరి జిల్లా కోవూరు శాసనసభ నియోజకవర్గం నుండి ప్రాతినిధ్యం వహించారు. వీరు అటవీ శాఖ మంత్రిగా బాధ్యతలు నిర్వహించారు. వీరు తమ నియోజకవర్గం అభివృద్ధికి ఎనలేని కృషి చేశారు. వీరు 2021 సంవత్సరం మే 21వ తేదీన మరణించారు. ఆంధ్రప్రదేశ్ రాష్ట్ర మాజీ శాసనసభ్యులు శ్రీ ఏ రామిరెడ్డి గారి మృతి పట్ల ఈ సభ తీవ్ర సంతాపాన్ని వ్యక్తం చేస్తూ శోకార్తులైన వారి కుటుంబ సభ్యులకు తన ప్రగాఢ సానుభూతిని తెలియజేస్తున్నది. శ్రీ ఏ రామిరెడ్డి గారు 1967-72 సంవత్సర కాలంలో గుంటూరు జిల్లా దుగ్గిరాల శాసనసభ నియోజకవర్గం నుండి ప్రాతినిధ్యం వహించారు. వీరు తమ నియోజకవర్గం అభివృద్ధికి ఎనలేని కృషి చేశారు. వీరు 2021 సంవత్సరం మే 31వ తేదీ నాడు మరణించారు. ఆంధ్రప్రదేశ్ రాష్ట్ర శాసనసభ మాజీ సభ్యులు పి కృష్ణమూర్తి గారి మృతి పట్ల ఈ సభ తీవ్ర సంతాపాన్ని వ్యక్తం చేస్తూ శోకార్తులైన వారి కుటుంబ సభ్యులకు తన ప్రగాఢ సానుభూతిని తెలియజేస్తున్నది. శ్రీ పి కృష్ణమూర్తి గారు 1985-89 సంవత్సర కాలంలో తూర్పుగోదావరి జిల్లా ముమ్మిడివరం శాసనసభ నియోజకవర్గం నుండి ప్రాతినిధ్యం వహించారు. వీరు తమ నియోజకవర్గ అభివృద్ధికి ఎనలేని కృషి చేశారు. వీరు 2021 సంవత్సరం జూన్ 8వ తేదీన మరణించారు. ఆంధ్రప్రదేశ్ రాష్ట్ర శాసనసభ మాజీ సభ్యులు శ్రీ పి రంగనాయకులు గారి మృతి పట్ల ఈ సభ తీవ్ర సంతాపాన్ని వ్యక్తం చేస్తూ శోకార్తులైన వారి కుటుంబ సభ్యులకు తన ప్రగాఢ సానుభూతిని తెలియజేస్తున్నది. శ్రీ పి రంగనాయకులు గారు 1983, 84 మరియు 2004, 2009 సంవత్సర కాలంలో అనంతపురం జిల్లా హిందూపూర్ శాసనసభ నియోజకవర్గం నుండి ప్రాతినిధ్యం వహించారు. వీరు తమ నియోజకవర్గం అభివృద్ధికి ఎనలేని కృషి చేశారు. వీరు 2021 సంవత్సరం జూలై 2వ తేదీ నాడు మరణించారు. ఆంధ్రప్రదేశ్ రాష్ట్ర శాసనసభ మాజీ సభ్యులు శ్రీ వంకా శ్రీనివాసరావు గారి మృతి పట్ల ఈ సభ తీవ్ర సంతాపాన్ని వ్యక్తం చేస్తూ శోకార్తులైన వారి కుటుంబ సభ్యులకు తన ప్రగాఢ సానుభూతిని తెలియజేస్తున్నది. శ్రీ వంకా శ్రీనివాసరావు గారు 1999-2004 సంవత్సర కాలంలో పశ్చిమ గోదావరి జిల్లా పోలవరం శాసనసభ నియోజకవర్గం నుండి ప్రాతినిధ్యం వహించారు. వీరు తమ నియోజకవర్గం అభివృద్ధికి ఎనలేని కృషి చేశారు. వీరు 2021 సంవత్సరం జూలై 13వ తేదీన మరణించారు. ఆంధ్రప్రదేశ్ రాష్ట్ర శాసనసభ మాజీ సభ్యులు శ్రీ టి వెంకయ్య గారి మృతి పట్ల ఈ సభ తీవ్ర సంతాపాన్ని వ్యక్తం చేస్తూ శోకార్తులైన వారి కుటుంబ సభ్యులకు తన ప్రగాఢ సానుభూతిని తెలియజేస్తున్నది. శ్రీ టి వెంకయ్య గారు 1989-1994 సంవత్సర కాలంలో గుంటూరు జిల్లా తాడికొండ శాసనసభ నియోజకవర్గం నుండి ప్రాతినిధ్యం వహించారు. వీరు తమ నియోజకవర్గం అభివృద్ధికి ఎనలేని కృషి చేశారు. వీరు 2021 సంవత్సరం ఆగస్టు 19వ తేదీన మరణించారు. ఆంధ్రప్రదేశ్ రాష్ట్ర శాసనసభ మాజీ సభ్యులు శ్రీ డి పేరయ్య గారి మృతి పట్ల ఈ సభ తీవ్ర సంతాపాన్ని వ్యక్తం చేస్తూ శోకార్తులైన వారి కుటుంబ సభ్యులకు తన ప్రగాఢ సానుభూతిని తెలియజేస్తున్నది. శ్రీ డి పేరయ్య గారు 1972-1978 సంవత్సర కాలంలో పశ్చిమ గోదావరి జిల్లా ఉండి శాసనసభ నియోజకవర్గం నుండి ప్రాతినిధ్యం వహించారు. వీరు తమ నియోజకవర్గం అభివృద్ధికి ఎనలేని కృషి చేశారు. వీరు 2021 సంవత్సరం ఆగస్టు 25వ తేదీన మరణించారు. ఆంధ్రప్రదేశ్ రాష్ట్ర శాసనసభ మాజీ సభ్యులు శ్రీ పిన్నెల్ల లక్ష్మారెడ్డి గారు మృతి పట్ల ఈ సభ తీవ్ర సంతాపాన్ని వ్యక్తం చేస్తూ శోకార్తులైన వారి కుటుంబ సభ్యులకు తన ప్రగాఢ సానుభూతిని తెలియజేస్తున్నది. శ్రీ పిన్నెల్ల లక్ష్మారెడ్డి గారు 2004-2009 సంవత్సర కాలంలో గుంటూరు జిల్లా మాచర్ల శాసనసభ నియోజకవర్గం నుండి ప్రాతినిధ్యం వహించారు. వీరు తమ నియోజకవర్గం అభివృద్ధికి ఎనలేని కృషి చేశారు. వీరు 2021 సంవత్సరం సెప్టెంబర్ 24వ తేదీన మరణించారు. ఆంధ్రప్రదేశ్ రాష్ట్ర మాజీ సభ్యులు ఎంవి రమణారెడ్డి గారి మృతి పట్ల ఈ సభ తీవ్ర సంతాపాన్ని వ్యక్తం చేస్తూ శోకార్తులైన వారి కుటుంబ సభ్యులకు తన ప్రగాఢ సానుభూతిని తెలియజేస్తున్నది. శ్రీ ఎంవి రమణారెడ్డి గారు 1983-84 సంవత్సర కాలంలో కడప జిల్లా ప్రొద్దుటూరు శాసనసభ నియోజకవర్గం నుండి
ప్రాతినిధ్యం వహించారు. వీరు తమ నియోజకవర్గం అభివృద్ధికి ఎనలేని కృషి చేశారు. వీరు 2021 సంవత్సరం సెప్టెంబర్ 29వ తేదీన మరణించారు. ఆంధ్రప్రదేశ్ రాష్ట్ర శాసనసభ మాజీ సభ్యులు డాక్టర్ ఎస్ పిచ్చిరెడ్డి గారి మృతి పట్ల ఈ సభ తీవ్ర సంతాపాన్ని వ్యక్తం చేస్తూ శోకార్తులైన వారి కుటుంబ సభ్యులకు తన ప్రగాఢ సానుభూతిని తెలియజేస్తున్నది. డాక్టర్ ఎస్ పిచ్చిరెడ్డి గారు 1989, 94 మరియు 1999, 2004 సంవత్సర కాలంలో ప్రకాశం జిల్లా దర్శి శాసనసభ నియోజకవర్గం నుండి ప్రాతినిధ్యం వహించారు. వీరు తమ నియోజకవర్గం అభివృద్ధికి ఎనలేని కృషి చేశారు. వీరు 2021 సంవత్సరం అక్టోబర్ 14వ తేదీన మరణించారు. వారి ఆత్మలకు శాంతి చేకూరాలని వారి మృతికి సంతాపంగా కొద్దిసేపు మౌనం పాటిద్దాం. Now the House is adjourned for tea break.